1. 인생이 힘들다고 말하지 않는다. 아무리 삶이 힘들다 하더라도 세상에 고단하지 않은 사람은 없다. 2. 공부가 어렵다고 말하지 않는다. 포기하지 않으면 원하는 것을 얻을 수 있다. 3. 사람을 사귈 때 나이를 묻지 않는다. 그 사람의 됨됨이를 보면 될 뿐 나이나 지위는 중요하지 않다. 4. 성공에 집착하지 않는다. 인생의 깨달음은 성공보다는 실패에서 더 크게 배울 수 있다. 5. 사람을 의심하지도 말고 너무 믿지도 않는다. 세상의 인심이 영원하지는 않다. 변하지 않는 것이 없듯이 타인은 그냥 내버려 두면 된다. 그리하면 믿을 것도 의심할 것도 속을 것도 없다. 6. 전문성이 없다고 한탄하지 않는다. 전문성을 갖추는 것은 타고나는 것이 아닌 오로지 노력의 영역이다. 7. 인생에 여유가 없다고 걱정하지 않는다. 내 마음에 사심이 없다면 하늘에서 복이 내린다.